유럽은 40도 폭염에도 에어컨 부족으로 큰 피해를 겪습니다. CNN은 낮은 냉방 수요, 높은 비용 등 여러 원인을 지목했습니다. 유럽 가정 에어컨 보급률은 20%로 미국 90%와 대조적입니다. 프랑스는 1947년 이래 이틀 연속 최고 기온을 경신했습니다. 과거 북유럽은 냉방 수요가 적어 에어컨이 사치품이었습니다. 높은 에너지 비용과 오래된 건축물이 설치를 어렵게 합니다. 문화재 규제와 EU 탄소 중립 정책도 보급에 영향을 줍니다. IEA는 2050년까지 유럽 에어컨 보급이 2배 이상 늘어날 것으로 전망합니다.